Story on channel ကို chicken အပိ နေ ကြ တဲ့ ပြည်သက်များ အားလုံး ပဲ မင်္ဂလာ ပါ ရှင် ကျမတို့ ရဲ့ channel လေး ဟာ ဆိုရင် တော့ စာရေး ဆရာ မျိုး ကို link အ ရေး သား ထား တဲ့ ပြလောက ဇလံ ကောင်း လေး များ စွာ ကို အမြဲ မပြတ် တင် ဆက် ပေး နေ တာ ပါ ဒီ ကနေ့ မှာ တင် ဆက် ပေး မယ့် ဇလံ ကောင်း လေး တစ် ပုဒ် က တော့ တမန် ကြား၏ ချစ် ပုံ မြင် ဆို တဲ့ ဇလံ လေး ရဲ့ အစာ အဆုံး ကို တင် ဆက် ပေး မှာ ပါ ဇလံ လေး မစား တင် ခဲ့ မှာ ကျမတို့ ရဲ့ channel လေး ကို like and subscribe လေး လုပ် ပြီးတော့ ဇလံ သက် တွေ တင် နိုင် သိ နိုင် ဖို့ ဘေး နား notification လေး ကို နှိပ် သွင်း ပေး ဖို့ တောင်း ဆို ပါ စေ ကျေးဇူး တင် ပါ တယ် ဒါ ဆို ရင် တော့ ဇလံ လေး ကို အခု ပဲ စာ တင် ပါ မယ် စာရေး ဆရာ မျိုး ကို အလင် က ရေး သား ထား တဲ့ တမန် ကြား၏ ချစ် ပုံ ပြင် မဟာ မြိုင် တော် ကြီး ရဲ့ တော် တွင် တ နေရာ မှာ ဖြစ် တယ် တတော် လုံး တတော် လုံး မှာ ကျင်း က တာရက တွေ တခြား သော တော် နေ တရံ ဝါ တွေ အတန် နဲ့ ရှိ နေ တတ် ပေမဲ့ ဒီ ကနေ့ ငြိမ်သက် တိတ် စိတ် လွန်း နေ တော် တရံ ဝါ အကောင် ပလောင် အတန် တွေ ကို မကြား ရ ခြင်း အ ထူး ဆန်း လုံး လာ တယ် တိရွက် ချောက် တွေ အ နင်း ဖြတ် ပြီးတော့ ရှောက် လာ တဲ့ ခြေတံ တွေ ကြား လိုက် ရ ခြင်း နဲ့ အတူ လူ နှစ် ယောက် မှာ တော် တွင် တ နေရာ မှာ ထွက် လာ ပြီးတော့ အတန် ငယ် ရှင်း လင်း နေ ရဲ့ မျက် ခင်း ပြင် မှာ ရက် လိုက် ကြ တယ် ယောက်ျား သား နှစ် ယောက် ဖြစ် ကြ ပြီးတော့ တယောက် က အသက် 50 အရွယ် လူ ကြီး တယောက် ဖြစ် တယ် နောက် တယောက် က အသက် 78 အရွယ် လူ ငယ် တယောက် တို့ ဖြစ် တယ် လူ ငယ် က အသက် အရွယ် ငယ် ပေမဲ့ အရွယ် နဲ့ မမျှ အောင် ပဲ ခန္ဓာ ကိုယ် က ကျစ်လက် တန် မာ တဲ့ သူ တယောက် ဖြစ် တယ် အလုပ်ကျန်း လုပ် ရ တာ ကြောင့် ကိုယ် ခန္ဓာ မှာ အားကစား လုပ် ထား သူ တယောက် လို့ အချို့ အစား ကြ ကြည် ကောင်း လာ တယ် ကဲ နောက် ရော အသိမ်း ဖြစ် ပြီ လား ဟုတ် ကဲ့ ဦး လေး စ လို့ ရ ပါ ပြီ ကျွန်တော် အစဉ် သိမ့် မယ် ကဲ အစဉ် သိမ့် ဖြစ် ပြီ ဆိုရင် စ လိုက် ရ အောင် ဦး လေး မှာ တွေး ထား ပြီ မမေး နဲ့ တော့ တတိ မသိမ့် လိုက် နာ နောင် ရိုး ဆို တဲ့ လူ ဝင် က လက် ရက် ချီ တဲ့ အင်း ကြီး အား ချွတ် လာ ပြီးတော့ အဲ့ ဒီ နောက် တဆက် တဲ့ ရိုး ရွာ တင်း တိုင်း ချီ တဲ့ ပစိုး ကို ပါ ဆွဲ ချွတ် ချ လိုက် တဲ့ အခါ နောင် ရိုး ဆို တဲ့ လူ ဝင် က တကူ လုံး မိ မွေ ဖမ်း မွေ အတန်း ရှိ နေ ပါ တော့ တယ် ဦး လေး ဖြစ် သူ လူ ကြီး က နောင် ရိုး ဆို တဲ့ သူ့ တူ အဝတ် အစား တွေ ကို ကောက် ယူ ပြီးတော့ အနီး နား မှာ ရှိ တဲ့ အမြင် ဆုံး လို့ ဆို အောင် မှာ ဖြစ် တဲ့ တစ်ပင် ဘော ကို အရွယ် နဲ့ မမျှ ပေါ်ပါ ဖြက်လက် စွာ တက်ရောက် သွား က အောက်မှာ ရှိ တဲ့ သူ့ တူ နောင် ရိုး ကို မျက် ခြေ မပြတ် ကြည့် ရှု လျက် ရှိ နေ တော့ တယ် နောင် ရိုး ဆို တဲ့ လူ ငယ် က မြေ ကွက် လက် ပေါ် မှာ မျက် လုံး မိတ် က ငြိမ်သက် ရင် နဲ့ ပါးစပ် တစ် လုံး လုံး နဲ့ ရှိ နေ တယ် ခဏ က ကြာ နောင် ရိုး မျက် လုံး တွေ စက္ကနဲ ဖွင့် လိုက် တဲ့ အခါ ထူး ကြား စွာ နောင် ရိုး ရဲ့ မျက် လုံး နှလုံး မှာ ဟင်း သာ ပရာ ကဲ သို့ ရဲရဲ နေ နေ လျက် ရှိ နေ တာ ကို တွေ့ လိုက် ရ တော့ တယ် အဲ့ နောက် ထူး ဆန်း လာ စွာ သော အခြေအနေ တစ် ခု က မျက် လှည့် ပြ ခွဲ တစ် ခု ကို ကြည့် နေ ရ တဲ့ အလား လျှက် တစ် ပြက် ပြောင်း လဲ သွား တော့ တယ် လက်ကမောင်း နှစ် ဖက် အား တဖြောင် ဖြောင် ခတ် ရင် မှ ကြား လို့ ကြဲ လောင် စွာ အော် ဟစ် ရင် နဲ့ နောက် ကျွန်း ပြစ် လိုက် တဲ့ နောင် ရိုး မှာ လေ ပေါ် မှ ပြန် ကျ အလား မှာ ငကို ပုံ စံ မ ဟုတ် တော့ ပဲ ကြား တကောင် အဖြစ် ထူး ဆန်း စွာ ပြောင်း လဲ သွား တော့ တယ် လူ မ ကြား အဖြစ် ပြောင်း လဲ နေ တဲ့ ကြား ကြီး မှ ကြဲ လောင် တဲ့ ဟိန်း ဟောင်း တန် ကြီး တစ် ချက် ပြုတ် လာ ရင် နဲ့ နောင် ရိုး တစ် ဖြစ် လဲ ကြား ကြီး မှ အဲ့ နေရာ မှာ ပက် ချ လဲ ခဏ သွား နေ ပြီးတော့ တော် အတွင်း ကို ဝင် ရောက် ပျောက် ပွေ သွား တော့ တယ် ဦးငပွေတယောက်ကအပင်ပေါ်မှနေရင်းနဲ့ရင်တမမနဲ့စိုးရိမ်မကင်းဖြစ်တဲ့ညနာအမူအရာနဲ့ရှိနေတယ်။တကယ်ကသူတို့မျိုးနွယ်စုတစ်ခုလုံးကမျိုးရိုးစင်ဆက်လက်ဆင်ကမ်းအမွေအဖြစ်တမန်ကြားပညာရှိအားလှုပ်ဝက်စွာထိမ့်သိမ်းလာတဲ့တမန်ကြားမျိုးနွယ်ဝင်တွေဖြစ်တယ်။လူမကြားအဖြစ်ပြောင်းလဲတဲ့တမန်ကြားပညာအမွေကိုနောက်ဆုံးဆက်ခံသူမှာဦးငပွေပင်ဖြစ်တယ်။တကူရဲလူပြိုကြီးညီမဖြစ်သူမှာမွေးတဲ့သူဖြစ်သူနောင်ရိုးကိုပညာရှိအားလက်ဆင့်ကမ်းအမွေအဖြစ်ပေးနေခြင်းပဲဖြစ်တယ်။နောင်ရိုးကိုမွေးဖွားပြီးတော့ညီမဖြစ်သူမိရင်းနဲ့ဆုံးပွားသွားခဲ့တဲ့ဖြင့်နောင်ရိုးအဖေကလည်းနောင်ရိုး9နှစ်သားအရွယ်လောက်မှပင်ငှက်ပြားရောဂါနဲ့ဆုံးပွားသွားပြန်တယ်။တကူရဲလူပြိုကြီးသူ့အတွက်နောင်ရိုးအပေါ်အဖေလိုတစ်မျိုးအမေလိုတစ်ဖုံအချစ်တွေနဲ့အခုလူပြိုပေါင်းအရွယ်အထိစောင့်ရှောက်ကြွေးမွေးလာခဲ့သူဖြစ်တယ်။ကြားအဖြစ်ပြောင်းလဲတဲ့ခါရာစီမင်းစိတ်ကိုထိမ့်ချုပ်ပြောင်းလဲတဲ့ပုံစရည်တမန်ကြားပညာရက်တွေကိုဗစက်အားဖြင့်တင်ပြပေးပြီးဖြစ်တယ်။လူအဖြစ်မှကြားကိုကူးပြောင်းတဲ့နောက်ဆုံးအဆင့်အတွက်ဒီကနေ့လူရှင်းတဲ့တော့အတွင်းလက်တွေ့လာကျင့်နေကြခြင်းဖြစ်တယ်။ဦးငပွေတယောက်ရဲ့စိတ်အတွင်းစိုးရိမ်ပူပန်စိတ်တွေတစားတစားတိုးပွားနေရယူလျက်အချိန်ဤတစ်ခုခုအတိမ်ဆောင်အမှားရင်ဖြစ်သွားမှာကိုစိုးရိမ်ပူပန်နေမိတယ်။တမန်ကြားပညာရက်ကလူတယောက်ကကြားတကောင်အဖြစ်ပြောင်းလဲတဲ့အခါမမျော်လင့်တဲ့အခက်ခဲတွေကြုံတွေ့ရတတ်တာကြောင့်ကိုရန်ကြုံဘူးသူမှုစိုးရင်စိတ်ဝင်မိနေခြင်းဖြစ်တယ်။ပထမအဆင့်လူမကြားအဖြစ်ကိုပြောင်းလဲရမှာတမန်ကြားကာရာအားအသုံးပြုရသလိုစိတ်ရတွင်မိမိအားကြားတကောင်ဖြစ်တယ်လို့ယုံကြည်စိတ်ယုံကြည်မှုထက်သန်ပြင်းထန်နေတဲ့စိတ်လိုအပ်တယ်။ယုံကြည်စိတ်မပြင်းထန်ပဲတမန်ကြားမှန်တဲ့တစ်ခုတည်းက
ลูกมาจ้าเพียบเปียงเล่บุไม่สวยไหนบีอะคุปธรรมะเสงกูตูเพียตูอามีนตัวเก็บเพียบไปไหมใส่ชาลัวไม่ยากไหนดีเวชินีดูดีอาเสงลูกมาจ้ากูเปียงเล่บีอ่ะไม่ไรยามาแต่แกจ้าเสดุเนี่ยยินสายด้วยบ้าก้าจ้าตบ่าวว่าจ้าตูนายกูนายอพยานใจใครอยากจะเปียอะแกเวชงในบ้าก้าอัตตาเปียร่าจ้าอะคุมาตั้มเองจ้าเปียงเล่ซาตูดูอัตวะสวยงบุบันในเจมเพียดีน่าสงสัย แต่แม่จ้าตู้หมูละลูดาบัวอาเปียงเล่บจ้าบัวเพียเปียงเล่อะคู่นี้อาโกเฉยมีเปียงยาวลาบุลูกเอ๋ยอะแกวีอาจารย์มิวจังแต่แม่นี้อาโกเปียงลาในมากะลูดาอพี่โกเปียงเล่เปียงเล่ในดอมาไม่เข้าไปแต่ตลอดจ้าบัวเนี่ยในทางต่อยามาเพียดเอรีอาจารย์ยาวเลยจ้าองค์ปุ่ยเดียวเช่นจะเทเทเนี่ยส่วนผู้บันในเจมเป็นเพียงเดียวเลยแต่แกจ้าต่อเรียกอาวาเซจ้าเนี่ยจ้าให้ตะกามา เตเป็นยาจามามีกวนเลสิโกเลี้ยงสัตว์พิลาเยาชิลาโรย์จ่ายเหยียบเสด็จมาเจ้าตีตะกังโกเลี้ยงกูไก่เคลาจิงโกองค์ปุ่ยด้วยลายใจจ่ายมาจิงเอโกมีเข็มเปียบออกมาไก่ท้ายมาลูกชาลายมาองค์ปุ่ยชี้ยาเป็นมอโกมอจีลายองค์ปุ่ยอาตันพิลาเจก้าเตเป็นเอาจ่ายยาพิลาเนี่ยแม่พี่ให้เขากาคอมีอองค์ปุ่ยกูยันพิบุจูซาเนรอย์ ได้แม่เลยองค์ปุ่ยสิโอย่าเอาเนาะมาเข้าในไปองค์ปุ่ยมาแล้วก็เรียกเป็นพี่ลานนี่เจ้าอยากเรียกเจ้าเดินตัวสาทาบิดามอเตเป็นยังแค่เมียเจ้ามาเข้าในเราเดนี่อยากเป็นมาแต่อยากนี่อยากอยู่ท่าเจ้าพี่เดองค์ปุ่ยตัวใหญ่เลยจวนกันท่าเลยน้องอยู่ยังเอาไว้สาริโอจ้าจีสิพี่ชายเลยเจ้าอยากแม่พี่ให้ยามูยาตัวเลยเอาไว้สาริโกนั่นเชื่อเลยสิ่งนี้เลยลูดาบอกว่าเปลี่ยนเลยอยากอยู่ยามา มิมิเอาไว้สามาส่วนนี้กูยังนั่นเองลูดาบอกว่ากูไม่อยากเสียเจ็บเพี้ยเดวายเนี่ยตั้มใจมาหรอเอาไว้สามีมาลูกเอไปลูกมาจ้าจ้ามาลูลูจะลูกเปียงเลยนั่นเองว่าเส้นดูเรตตั้มใจเรียลูกเอพี่เปียยาปูบูลาลูบอกว่าอันนั้นจะคุกคุลูกเอเปียบูลาลูบอกว่าอันนั้นจะคุกคุลูกเอเดองค์ปุ่ยจีเนี่ยเสมาเวเลยไปทางอันนี้ทางเนี่ยลูกเอตัวกูจะเพี้ยเพี้ยเปียงเลยยาวสิกา กงกงกากาชินี่เนี่ยน้องอยู่กูด้วยลายยาจังองค์ปุ่ยเตเป็นบ่มาอะไรเนี่ยเส้นลาเกลอเลยลูเลยเส้นพี่เหรอฮึจะเอาไปลูกพี่ตอนแม่ไม่ตีลายผู้เลยเส้นพี่ล่ะอ่ะที่ใส่เต็มกระเตียวลูกเขยอะไรอ่ะหูรู้อะไรพี่เดนี่อาซาโมโลวะน้าบ้านใจใส่กูไม่ยอมจุยอ่ะเลี้ยงยูว่าไหมเก๋เอาไว้ใส่ไว้แล้วเชียวเชียวอยู่เป็นสักการ์ตัวรีเลวไปลูกจริงแล้ว ฮะจะโน้ยไปจะมาตัวรีย้อนอยู่บ้าละไปรู้พี่ตาเลยโฮมาจีไรเปล่างาจุเย่ปัทมาส่งอเมริกาฮู้ป่ะเย่ถ้าจะโน้ยพังละไม่เลยทับยาฮู้ตาบอกว่าไม่กูรันจ้าพี่เนี่ยไม่ไรลาเกียร์เลยฮะไม่ยอมในล่ามาเวอุลียานายอยู่เลยตัวเย่เอาไว้สาหรี่ก้าวเวียบเพราะเสียดเวมาตัวรีกูเสียเนี่ยเป็นเราเจนทรีโตเนี่ยมาจีไงกูจีก้า ปัทมาส่งอัดเวจอมโลอัดดูแสงเพียดโลเปียวเชนเนมิยอร์เอ้ยน้าเจโก้เชื่อเลนเจ้าปูชีน้าเลนเจ้าปูชีลาบิโอว่าจะเช่าโชว์ตัวเองเนี่ยตัวเองเนี่ยเอาเสียดียาน้าจะเอาทายเนี่ยเปียวเชนสวาสกัดจะเปียวเนี่ยชัวโก้เปียลาเกจารอเลยมันจะเขียนเจ้าพวกเราต้องเจียวเลยมามันจะเขียนอะไรอย่างเอามาต้องเจียวเอาน้าแข็งทายบิโอเจียรามาเอ็มแดนตายาเนจินสเวลาปาร์เอต้องอยู่อะไรเพียมีด้วยเนี่ย ย้อนเองจีมาง้าเสียนีบ้าแข็งชีบย่อชัวตาเรียมาไม่ไรต้องย้อนใส่ลงเงี้ยเนี่ยชัวตาสว่าอัตมือวันจ้าพิโลจ้าดูเรื่อยเพื่อเด็กมีพี่เนี่ยเสด็จเก่งเว็บย่อแต่เกี่ยวตีจ้าอีจ้าเนี่ยเลยเป็นเพื่อเด็กบางแต่จะดูจ้าลายยาเจเนตูชัวตาเรียลงลงย่อๆเพื่อก้าชัวเลยมาชีเอชัวตาจีเองก็ยังลาเกจ้าชัวตาจีมาเจียยัวยี่จะจงเดียจ้าปอบปอบก้ามองทูบย่อโคตรจ้าจ้า ชาวลูจีเองมาบางแต่จ้าบ้าก้าเสียวยาเสียมาชาวลูจีเองก็ลายเอาใจอะไรชาวลูจีมาอัตเองสาวสายนี่แหนะไม่ใช่เชก้าตัวเองเชื่อว่าอัตเองย้อนหลังเองชาวตาเรียกูตัดเชวิจิลาเดจ้าชาวตาเรียกูเอเยดีจีเสียงก็ยังเอจ้าอ่ะจ้าดูชาวตัวเวนตาเสียตัวเองพิจารณาสิลูกว่าเวอะไรตัวเองปาเลสุรจ้าดูชาวมาจ้าอับปางเวนตีจ้าเชียงซามาจ้าเดลุยอันยังไงว่าเวชาวเวลังข้างดีลูกประตูมามาลาเจ้า akuro shua kaliru sa temo jang siya ma tia mna pian yao do me.
เจ้าเนี่ยว่าตาจะเจ้ามันน่าใจตาจู่จ้าไหมน่าจะคุยว่าเพียสีอยู่ยืนเนี่ยซาตินจ้าเลี้ยวมันแอบเห็นเพียเลี้ยผิวเปลี่ยนท่าจ้าบัวไปเก๋เจ้าเปลี่ยวจะน่ารอดาลไปกูเองกูเปลี่ยนลอยาไปแต่จีเอสก้าอาศรมมาชัวร์ตาเรียแต่จีเอมาอาศรมชัวร์เนี่ยทักความตาจ้าเลยอารมณ์ยืนเนี่ยมาเปลี่ยนชัวร์เนี่ยจ้าละกูตัวมีนารียาพงพิมียาปองลุยเนี่ยจ้าเลยผู้เข้าตาจ้าตาอันยาสุมาสามเดือนจ้าไป ตัวเล็กเช่นเอกาเสียเสียมาไม่ใช่หรอสามเดือนแค่ยาไปไหมตัวตาตมีเลวิสามเดือนยาไม่เอเยจุยบีโอพี่คนนี้จ้าเจนพี่เด็กนายอยู่เสียด้วยมาเลยเอริตเรนจ้าทุ่มเงินเสียจะจ้าเนี่ยมีเลยตัวเงินเกลี้ยงจ้าจ้าเลยมาเสียไม่ใช่เวลาเขาตีไล่ตัวเอจ้าเลี้ยวประตูมาไม่ล่าเจนจ้าเอ็งจ้าตัวสามเดือนเช่นไหมสามเดือนกว่าไม่ยากเลยนายอยู่เสียกว่าสามเดือนเช่นนั้นจ้าสามเดือนกว่ายาบุโจซ่าไม่รู้จุยทำบีโอ เสียแต่จ้าเนี่ยเจมี่พี่เด็กยาแบบพี่เดียวผู้กองจ้าจ้าเลยก็จ้าเสียมาพี่ยาวชีลาบีโอยาจ้ามาคลีริโก้ซาเต็มพี่นี่รามาแต่แบบแค่เป็นชีเนี่ยพี่เด็กยาแบบพี่วันนี้จ้าเสียมาไม่พี่มีเชิงเรียนอะไรเจ้าเต็มพี่ยาเสกูทายอัตรีตะคุชีเอเกย์ตัวมาจ้าเสียมาพี่ลายเฉยมาพี่ยาจะเกลือเจมี่ไม่เลยพี่ยาเต็มกว่าไม่ใช่ที่รู้เยอะจีตาริโก้ตายอย่างบีโอ พี่ยาเต็มจ้าไปไม่รู้เสกูชีได้อะคือว่าตัวมาเอเสกูเรียสาดเองอาการเทพอนายมีพี่ก้าสั่งเล่าสั่งบูดาจะนี่รอยมีพี่มาเจริญในทางงานเกเรมีอาเป็นผิวอัดด้วยอะคือเราโตต่อเนี่ยมาช่วงเงี้ยลิตรยาโกยาวชีลาดูอัดด้วยอะแค่เอเคอันยามยากาโรตัวมาโกสั่งจูเลียชีนี่ใจมีอาเป็นผิวมาอะแค่เคเรียจงยาไปไม่เลยเสียเปลี่ยนเปลี่ยนพี่มาตัวไปโฮยังเกเรกาไปอะคือเราอะแค่เคเรียมีจงลาในจังตุยทาไปพี่เด็ก ตัวมาจ้วยจ้วยมาลุ่นเงี้ยมีกันเลยมาตีแต่เอ็งเงี้ยลิตรลงสาวลูกไปทางเจเน่ตัวย่าเอ๋ยจ้วยมากำมาลิตรยาก้าพอพี่ลาเอ็งไปเจเด้สาวตาวยาจ้วยทำไมสาวกันยังได้แต่ยังตะแคว้นเนี่ยเห็นหลาไปจ้ามาทำไมสาวเว่ยมาเห็นกันจ้วยพี่ตอนหลังจ้าตาเป็นตาอยู่ยัยเสียไปไม่เลยแต่บอกมันเอากำลังไล่ตัวตัวตอนนั้นเองเชื่อใจจะเลี้ยเสีย เสียดนาเรียจีนูปีจีพี่ยากังไรยาแป้นผิวแดงยาลาเอเดกังมาลีเปียวเปียเจจ้าช่วยมาจะส่งที่ยากตัวมาโกเสียนเอาเชียบีลาบากาเอลูช่วยมาในเมลูแต่จียาไม่ทุ่งจางตียาบีโอตัวมาบอกแต่โมท่าจางตีกุญยาเอทีนี้มันจะจังยอดตัวมาด้วยทุ่งจามูตะคุซาเดนจงด้วยลายยาเอตัวมาเอสเวบอกมางับเปียวเป็นเนเป็นเลสีนองไทยตีควาลีตะแคงกูด้วยลายยาเจพี่เด ตีความเป็นเลยอ่ะผิวยาวล้วนๆอันนั้นสกเรียกว่าหูจะเสียดีเจเน่อารมณ์ลาบไปตีความเป็นมิวพี่เด็กตัวมาเนี่ยอ่ะคุณรู้ชาบ้าบีโอลาบไปตีความเป็นมิวกูอ่ะคุณมามีบุญเจมี่พี่เด็กเป็นอ่ะตาลาบไปเนี่ยเจ้าเป็นกูไปดูว่าลาทาร์เลสเรียไม่กงกูจุ่มนี่รอไปตีความเป็นใครลีกูสัญญาเนี่ยกำบอกมาเป็นไรเด็กนี่เลยไปซาเตนเจมีเป็นผิวสีดูสีเนี่ยจงจุ่มนี่ใหญ่ จังก้าแต่งเงี้ยไม่เอาเป็นมาวารียากาอาการยังเอพีกาทาเจจ้าลูกเดียวเอริวกันนามาชินีเจงกูไม่เทมแม่เพย์ด้วยลายใหญ่เอริลูกอมุมาทาเวเน่คลีริโกซาเซตเนยเน่เอพีมาลูมาชีมาตีมาตาจิมิยาเอริลูมาอากูตันชินีติราจ้าเซโตโตตาพิทามิโรเลยยาเป็นผิวมาจาวิเม่เซมิชิโร่เซมิเอลเลมิเอจังโปมาเซเอริลูยันเนียนิอากูเอลเลมิเอต้องไรเด ที่มาที่มาเชื่อป้าตัวเลยจะมาเอาป้าตัวเนี่ยจริงอย่างเลยเปล่าเชื่อที่นี่มาเชื่อเนี่ยต้องจานิวิสระจะมาตีเนาะจะเนาะเอ๋ลูกอ่ะตัวมาเถอะเนี่ยไงเงยเว็บบนยาเปล่าตัวช้างเมียวเนี่ยเจงกูตัวมาด้วยตัวเจงจังเนี่ยไงเชื่อเอ็งเพี้ยนเนี่ยบนเนี่ยเนี่ยนามาทานจะสวาชินี่เลยเชื่อป้าอากูมาอุจจาระลงนี่เนี่ยจะมาไม่รำมาเพี้ยอยากรู้จริงๆแต่ยังเลยไหมฮะ แต่จริงๆว่าไม่ได้มาเนี่ยเสียมาเองจนเอาเปลี่ยวมาไหมเอ๋ลูกอ่ะอยากรู้จริงๆแต่ไม่สุดเลยสักการะส่วนใหญ่จะจีบพี่ๆทะเลเนี่ยตัวมากกว่าเปลี่ยนเปลี่ยวหลายเจนพี่เด็กตัวเองเนี่ยน่าจะกลัวเสียใจลาบีอ๋อเนี่ยอยู่เนี่ยเสียเวทจะลาลาโก้ด้วยลายยาเจนจังตัวมาเป็นเอ้าเต็มตัวไม่ยอมเลยเปลี่ยวไม่สักการะเลยนักแข่งตรงๆเนี่ยจะเป็นอายุในใจจันโอ้เสียมาอู้น่าเชื่อใจลูกมหัศจรรย์เสียมา จันโอ้ซาตินจันโอ้ลาจิมิยาวะ
เอ๋ยลูกอ่ะตู้เย็นสก้าส่งหน้าเนี่ยเอรีนี่อามาโยชิเป็นอพยพกันไปเชื่อเรื่องนี้เนี่ยชดตัวเลยอาทิตย์นี้ล้วนสัตว์ตู้มาแม่ไม่ไล่ตัวซาตินเจ้าลูกลาจิอาบาลูเปลี่ยนพี่เรื่องก้าตู้มาเอ๋ยลูกอ่ะบอกคือยูน่าแต่ตอนนั้นมีตัวจริงเอ๋ยมากว่าเรื่องเปลี่ยนไม่เคยเดียวเชื่อสามเดือนจังเปลี่ยนไปยังเอ๋ยลูกอ่ะจ้ะมีมีเชื่อยงวันนี้ไหมมาส่งหน่อยมันน่าได้ตู้มาสบายบอกกูแต่ความเป็นกันเลยอาเซียนลามาเป
tụi mà chỉ vào lấy cổ giáo sư nhị cái nào mà, ta là chân nhân, chỉ cái bị phi đệ. Tức hòa bè mà sa tiền là khen giáo sư để nên để trợ nhân, tống bè bên cho toàn cái bị phi đệ. Mà nãy soi thà bịo, nào yếu mà, cho em mà miếu yếu bịo, em mà biểu thà để tức hòa dùng lấy ở trên. Chỉ cần đi ở trên, ở ngoài nhà phi phi tức hòa bè lấy tài lấy trắc cổ, cái yếu ta sai khu phi bịo, ngập bịo vậy mà thế cả. Ngập bịo sợ này, khắp hòa hòa xí nặng lại đây. Tức là xây ở trên, tức hòa bè lấy bè lấy. Là bà nhìn mà phía đệ xe mà lì yên nhận nà gồ ở trùy nè miền yàng chì nè mì rì. Trong nguyên tắc khu lòng à, mẹ nè xoay mô tì xì nhìn tà nhìn lì yên xì nè dì mà. Nói yếu à, ngập yếu bà nè thâu thà rì tức hòa bàn gồ xe mà yên xì bùi mà tìm yếu ạ tà lệ ạ trùy phiêu lại xì. Nế rảy bàn lạ bộ bì lù chế xúc tìm mà rì gồ nói yếu. Hứng? Xe mà? Trong tắc hòa xì lạ bà yên lì yên n nhà bán phiếu cổ truy lại nhà trên trang, nào yếu mà cho bé phi nhà mà lù lù, sẽ bé nhà này làm lù này, mà này đây mình thấy đây, ta cố lùm đi từ lù phi này rồi. Bán là bây giờ bé bỏ tiền là bị lù nhà bà ấy xin, ta qua bán bây giờ, chỉ mà chạy bà ấy. Ok, cho nó xem mà xây số mà cháu lù, cứ lại làm mà bị gì là bà. Ta đây, xin hỗ trợ là gì à, sao tiền trên lù, hổ là. Ok xem mà, cho nó người người à, sao vậy tiền trên cái này, tiền quên bây giờ kêu. Ấy là cháu, là chí nhìn kèm bì là bà. Sì à màu, là cháu nào mà hâu nhà bà. Tụi mà yà xây ở trên, xây mà gạo chi xoa phía kê yà ấy rì kê xa hạ trọa. Ấy tụi gồ gù nhì bộ, nhà bán phiêu xông bìa lại mì đây. Sì nè kê xa tên trên đấy xoay, bà nè bìa cháu là kê bà. Bìa? Sì à màu, thà mì mê. Bà lì, sì à khá lý rì nè yô bìa xa tên yà mà xa lù là. Kê, bà mà bìa ôm nì nè, bà nè bìa cháu đã yà là kê. Hô, hô kê bà sì à màu. Chisu wa be. O ta ne, shi ya ne me bilo ko le. Na yo. O ta ne, shi ne me bilo ko le. Na yo. O, na yo, jama ne me ule mata po, miya ban piu re. Na ta ne ma be, na yo chang ho yao la ka, miya ban piu ten me ta miya saari go, a ta te yo ten yu ni shari. Na yo a sa ten jen e dwe, bibi kali nye da u pa ma. Nhà bán phiếu tên mê tâm nhạc, nhà lông ở ngoài tàn này sẽ huyền đặt ra nó thảo nê đất đi. Nếu xin yên xe mà biên mà quẹt, nhà bán phiếu ở trước mà yếu nài này tích hoàn lý vị cụ, nó yếu yếu là bí đất đi. Ở khu hà lọ, khu chẳng khu vệ tha chê miêu mà hậu bê, cố lành cố chẳng bí chê mê phía đi. Sẽ mà là biên lạ rì ở khá, xin nhìn mụ tàn yếu xin lý vị, nó yếu nè nhà bán phụ chá, khai mà là kê mi chá rò rì. Sẽ vô là gà lô nè nó yếu ở chẳng cổ lê, đặt ra giờ ý hoài gì mà không mà khép bể, xì số mà bể mấy cái lâu sau chết đấy. À cũng như là cháu mà gà lì, nhìn số ra mà xì tao nào bể. Cháu mà khli rui gà lì, nào yếu khổ ở đâu bể chắc khen cha đấy. Khli rui ở lô cha ở chỗ chỗ sau bể chứ. Đâu em mà ở tí nè khli rui mà cha khăn à chịu là cả. Khli rui cố khuê huy truy đuổi trên lô cha. Khli rui mà nào yếu khổ ở lô bể khen mình cha cố truy lại. Nào yếu à, ta ghé bì bì ở phiêu đời lì tự nhiên mà nhà bán phiêu nhà xì xì nhà truy nhà lại. Mấy cái lý tập bảo vệ cho, nào yếu tư mà hồ sinh nguyên xa này chẳng, chế xa mì yếu. Nào yếu à, tư mà hồ chân này chẳng, phần biểu mà mà hồ mẹ lê, chế nà xoá tí nì yà bè nè. Tư mà hồ chào mà, nhà xì nè mẹ mẹ nè nè, xì đặc khu, chá thá tà lù, khán xa nì yà rì. Tì bà lòng khá lý vệ cổ xa tên bì nì yè, nhà bán phiêu ạ bò, lý xa mù nè ạ đù, chế xu xuyên ạ phía bà, tâm mẹ thà bì ọ, tư sinh nguyên xa mù gù, nhà bán phiếu tin nề trên phía đây. Sau tin nề trên ở dưới mà, từ mà ở đặc khu này, tri lê lộ nghe chi nề trên đây. Nào hữu hệ chỉ huy trưởng, ở đất sườn mà nghe nhà là cả, ở khả khả mà cả, xuyên phố xe tui phía mi nhà này. Từ mà biên chỉ huy khả mà, nào hữu hà lộ từ mà hậu tử lộ, cao chi ngô tha trên trang, xây đồ mi nhà tu cả nhà bán phiếu đã phía bà rồi. Ở trên à, tây huy huy công sống là trên này đủ, sau tin này công sống mi ở nhà bán phiếu này có biên mấy ở trên có giao lại. Mà nãy phía sổ yên, chỉ hoa lý này khả nạ quê hạ ở mà mộ,
แต่ว่าลงเสียมกางพี่อาตุลูมีอาเป็นผิวอัดเจลเลยเสียมเช้ามีพี่นี่ยาร์เลยอยู่ตาอีเจนลาเลยอยู่ตาเรนเนตเบลีริโกคุยยามีอีจีก้ามีอาเป็นผิวอัดเจลเสียมกางพี่นี่ยาร์เลยเสียมะมันได้เปลี่ยนเปลี่ยนรูปไหมสูฮู้ล่ะฮู้แต่นายอยู่มันได้เปลี่ยนเปลี่ยนรูปไหมนายอยู่ว่าเสียมกางพี่นี่เนี่ยเรียนเรียนเรียนยานาเนี่ยมีอาเป็นผิวแทนยาร์ลากาพี่ยามีอาจารย์มีเมียลาเลยนายเปลี่ยนมาแล้วหรือไงเสียมะ อ๋อกูนายอยู่เองน้องเนี่ยสาดเดินเดินย้อนพี่ลามาบอกอะกูว่าจะไปถ่ายรูปพี่นายเลยว่าอะไรตาเสียมาเอ๋ตัวที่รับบอกจะนัวเสียมาไม่รับรูปเลยเสียมกางพี่นี่อ๋อลามาบอกกูนายอยู่เองแต่เลือดยาเลี้ยวแต่ยังเสียงพี่นี่บ้าบีอ๋อตาเนี่ยเสียมามันได้เปลี่ยนไปกางเกงสีเหลืองนี่ส่งยาที่จะนอนไล่ปูปีบีอาสิอ๋อน้องอยู่ไล่ปูมาละก้าวหน้าบอก มันได้ชื่อไหนมีแปมผิวยามาทักว่าเจ้ยชัวตาเรนเนี่ยมีแปมผิวซาเต็มไปเลยจะเป็นเลยวะชัวเทติจะยาลงกูไล่ปูไปเลยมีแปมผิวเปลี่ยนเจ้าคลีรีมีแปมผิวกูเพิ่มเยอะงูยูจ้ายามีแปมผิวมาเลยมีอีจ้ามีเปลี่ยนลามีเจ้าคลีรีกูชอบมอบเยอะส่วนเนี่ยเสียมกางพี่เจียนี่เนี่ยชัวตาเรนกูน่าสงสารจริงแล้วหุยเจียมีเยอะน่าเสียไรต่อเลยมีแปมผิวอัดเจ้าชัวมาเลสังไปไล่จ้าเร่ต่อทว่าพี่ชีวีพี่เด พี่อายตีขวาแต่เส้นแป้งอุ่นกูเช่นที่ตลุงมาเทก้าขณะนั้นมาเยี่ยมสามีอ่ะชัวตาเรนเนี่ยมีแป้งผิวน่าเสียนิจารีมีเงินกูน้องอยู่จีบอ่ะเสียด้วยส่งเพื่อเช็ดตะคุชาไลต่อเลยเสียมาลีอัดเจ้าสบากะตัวตะกูบาเปียเมสเรส่งเพื่อเช็ดเป็นพี่บาร์เลยน้องอยู่เจ้ามาชัวตาเรนและสามีเนี่ยยี่สิบเจ็ดยังอภิมากะนี่ยังอยู่ได้ได้ไม่เลยมีแป้งผิวมาน้องอยู่เยอะเชี่ยแรงกูไล่ไม่ไหนน่าจ้า น้องอยู่มาไม่จ้าขนาดเสียสาวนี่ยังเลยน้องอยู่หมอนี่วิล่ะจะซื้อเรียเลยอยู่จะนอนรู้ตัวตาเรียด้วยแต่แล้วก็เอาเปลี่ยวว่าเสียมาตาโมยขนาดน่าเจนน่าเอาเลยอ๋อเสียว่าเอ๋นี่มันมีเกณฑ์นิสงยาวยาวผุดรู้เลยมันน่ารู้เปล่าน้องอยู่เปลี่ยวเลยเปลี่ยวเสียไปตอนแรกตอนแรกตอนหลังเจมิชิเอตัวมาช่วยเรียกพี่กันนี่เปลี่ยวพี่ซีเจนี่ทั้งหลายน้องอยู่ก็เป็นมียังไรเนี่ยยามเฮาละ ตอนจะตอนแรกเลยวิ่งเจ้าสิเคลียร์วิ่งตอนหลังนี่จะมาหัวโตมีแป้งผิวอัดเจ้าตอนหลังอยากมาเลยกูวิ่งแต่พี่เบี้ยเช่าหลังยังเนี่ยชอบเนี่ยเนี่ยไงแล้วเนี่ยนี่ฮะกูนี่เอาตาเช่าหลังจ้าเลยตอนนั้นเราจะชอบมีอะไรตะคุอาเพี้ยเช่าโพชอบมีอะไรอาจารย์เช่าหลังมามันมีอะไรทารีอันนี้ตะคุอาน้องอยู่เนี่ยมีแป้งผิวอาสาวจูนี่เลยใช่ไหมเฮ้ยเจ๊เจ๊เสียมาเชื่อมันตรงเนี่ยบาปีโรเลยกูน้องอยู่อ้าวมึงเลยเจ๊เจ
ตัวเองเนี่ยเสียงก็น้องกูเล่นไม่จีบเนี่ยมีแบบผิวกูสวยเด็ดจีอยากขายหนี้เนี่ยน้องมาเช่าอะไรมีแบบผิวมาน้องอยู่อย่างนี้กูยาวเด็กค่ะเชื่อมามีเงินกูตีชาด้วยลายชาอะไรตัวมารู้เชื่อมาจ้าจีจะก้าวชี้เนี่ยเจมี่จ้าจ้าหน้าจะก้าวพี่เห็นตัวเองน้องจีจะจ้าท่อนเนี่ยตั้งแต่เจนเอเอซีซีเนี่ยเชื่อใจมาเช่าอะไรเนี่ยเช่าเลยไม่ยากเจนี่จะคุ้มมา จ้าเนี่ยลูกที่ใจส่งด้วยนี่อาบีพี่เด็กอะคุณจ้าช่างตัวเมียจ้าเมียมาหอมแม่น้องอยู่ที่ไหนอาจารย์จะคุยกับเจ้าแต่ยาตัวเองจ้าหน้ามาตัวด้วยเสียงกูอเมริกาพูดมาเลยกูร่างจ้าลูกตัวเองนี่ทายาชัวร์นี่กูลายังก้าน้องอาบีสิ่งดีอาเลือดกูพันอยู่ซาตาวจัดลูกลูกเลยอันลบไปเลยไม่ใช่ไหมเอร่าจ้าเชนี่กูตัวสามีเนี่ยน้องอยู่ว่าปะคงเทมาเชนี่กูพิกูอัตตาชาลายพี่อ๋อ จ้าหน้าจีมาลูดานี่เอาเนี่ยแต่ไงนี่ลายก้าเชื่อใจเสี่ยมลาไปเนี่ยเสียลายไปอ๋อยี่ตาสว่างเนี่ยน้องอยู่หลุนเนี่ยกูมันไม่มาต้องใส่จีเลยเชื่อจ้าตัววากาไปรอมาลูดาอาเนี่ยเชื่อใจเว้ยมาสวยเย้เว้ยน้องมาเว้ยสวยจัดตัวลูดาโก้ซาตาวเย้เว้ยยามมาอันนี้ท่านเนี่ยยามน้ากูเกลียบซาตาวจะจ้าเว้ยน้องอยู่ที่นี่เสี่ยมาชอบอันนี้เปียบีรอน้องอยู่อ๋อจะดูเปียเอาเลย เสี่ยมาไม่เอาพี่หรอกที่จะได้ใครผู้เช่าหนีไปนายเอาพี่ผมเช่นเอาไม่เอาพี่เสี่ยมาจะนอกใจมาปูเนี่ยเสี่ยมาตาพี่เกี่ยวมือเลยยาแป๊บผิวใส่มาเลยเอ็มไปแต่มาเจ้าแหล่หนีไปอ๋อที่นี่ยามาทวีเจเนียมีเลยจ้ากูมีเนี่ยเช่นสันนี่ท่านับผู้ด้วยดูด้วยด้วยนี่ยาละจ้าน้องอยู่เอสก้าส่งหน้าเนี่ยเอ็งนี่ยามาเจ้าแหล่จะจ้าชัวร์สิ่งกูพี่ละเกลอเลยยาแป๊บผิวพี่ตัวหน้าเนี่ยจ้าหน้าจีมาเล่าเรื่องยาเนี่ย นอนสงจันทร์นี้นอนอยู่กูตาเล่ปีว่าก้าเว้นสวยผู้ปงแซมอยู่ในชีนี้
Now you are my baby, Lumiosibo, the meta, Piet, young labio, take me, since I tie. Time me, Dulu was in it, the meta, Bosago, Gunibo, Lumashiri, a duet, Nasa de Pila nine, a chinny gule, two drabida, pity. My baby addresso, a tapa, babo, drabida mulu, now you, dinizwa, say in it, say a drama, my baby go, no salade. No, sir, came I, siamae. Now you ma'am yellow may be your nye day in it, but say low yo ma, the man's a cara, dito juniliet. Mimi a zadagon appear she ne be so resego, yonji mu a mien songo, putari. Lacamon cut that day long so a pew in it, jalo day long so a oh hey ye, now join the pep yan a jama, zadagon appear, bo baza, ye bogo, jala ore. Jana, mia bampu trapi tingawe, lo shamu sa dinga, she o do la ya, do she ma zadagon she ne jinza. อ๋อตัวเห็นน้องกูเป็นเชิดแล้วสบอยู่ยิงแต่สวายยันเลยตอนเช้าชูมีอ้วนจ้าหน้าจะก้าวเนี่ยลูดาตั้มแม่จ้าจะก้าวเนี่ยได้เว่ยมาเปลี่ยนแทนสวายเนี่ยใกล้เคใกล้เคนี่จะมาเลยน้องอยู่จะก้าวที่ได้เว่ยมาหน้าอยู่ไหนลูดาพี่กูเปลี่ยนยันนั่งรอมาไม่เข้าไปตัวเองเสียเทมาหน้าเนี่ยก้าวเชียร์เช็ดดูตัวลงเนี่ยลิซ่าเช็คกูอยากจะเสียมาเลยด้วยตัวเองตีไม่ตีจ้าพี่กูเปลี่ยนยามเป็นสองพี่เช็คกู เจเนสว่าอยู่เฉยๆเจมี่พี่เดียวแบบผิวเดียวมองพามาเจอยู่อาศัยกูพี่ลายเนี่ยอยู่อาศัยกูตัวมารู้จานเนี่ยส่งยาจังน้องอยู่เจเนี่ยจังพี่เปียร์ลายเดียวอาศัยมาแล้วเนี่ยด้วยกันมีอ๋อมีอาแบบผิวเปียร์เนี่ยกูพี่ลายยาวสีลายจ้าเลยค่ะตัวยังยังด้วยเลยจ้าตีส่งนี่เจ้าหน้าจะกังกูด้วยลายยาวเลยน้องอยู่กูลายชาจ้ายาลูกไม่ด้วยเว้ยน้องอยู่วิตรายส่งเปียร์เนี่ยอุ้ยสาวรีกูจ้าด้วยยังก้า รู้ตัวแน่ตัวแน่ไรเสียใจไปไม่เลยลงว่าชาไม่ด้วยเว้ยสิ่งนี้เลยน้องอยู่ที่เอาก็เอ้ยเฉยมาสาบอยู่ทุ่งเส้นสวาเปล่าสงตัวเลยอย่าแบบผิวมาน้องอยู่ที่เอาเปล่าสงนี่จริงกูน้ำไม่เลยเว้ยเกย์เว้ยจ้าเกย์เว้ยตีตัวปากกาเลยอ่ะหลังกูด้วยยามเว้ยเกย์เว้ยมาตีสงปากกาเลยลูกกูด้วยยามเลยลูกกูว่าอาซาชามิยาเปล่าเจมลาเปล่าหนีลาจังวันนี้สิ่งนี้ดูอันเลยอันอ๋อเลยสิ่งนี้เลย น้องอยู่ในซาเดนโซจีเกเรนี่ยด้วยตัวมาจากจ้าจีก็ยังใส่หมดแค่นี้ยังเคเรนน้องอยู่ในประเทศตรียาเซียจังยาริโกน้าแป๊บอยู่ใส่ด้วยเชี่ยวเชี่ยนในพิจารณาเกิดตัวตะคุจิบอลาราจังน้าแป๊บอยู่มาน้องอยู่ด้วยวันในสิ่งนี้ชิงเกวมาจากงูจุลีย์ชิยอร์เอเรียเชี่ยมาทราบอยู่น้องอยู่สุริยลุติอาโกน้าแป๊บอยู่น้าแท้จริงทั้งมาตรียาโรเบ ย่าเป็นผิวอะไรด้วยน้าอยู่ว่ามันไม่แน่ใจหรือเปล่าน้าลงตามมากระพี้เดินทับไปพี่นี่ละจ้าน้าอยู่แต่ชีเทียนชาชีเดียพี่เจไม่ชีเดียพี่เจตัวมาเองน้าลงตามมาท้าวราเส้นแดนนี่มาตาพี่เดเอเรียพี่เบียบีกันเหตุด้วยย่าเจียวได้ชัวร์กูเล็บแบบเบียวเฮนี่เลยจ้าจะกังเห็นแต่กูย่าอะไรชัวร์ตาหรือจ้าเนี่ยอะไร จะเห็นแต่ใจอะไรอุ้งอภิเษกยังยิ่งใจนี้ได้จะเห็นแต่ใจอะไรอุ้งอภิเษกยังยิ่งใจแต่นี่ละกูชัวร์ตาหรือประตูมาไม่ตีจ้าไปจ้าหน้าเนี่ยส่วนเนี่ยนี่จะเอาใจกูจ้าไปเจงกรีอาน้าอยู่ยังเช่นนี้กูอุ้งอภิเษกตีไรเดน้าอยู่ยังเช่นนี้กูตีสิ่งดูสโลแต่ย้อนลงมาอุ้งอภิเษกเดียวตาสิเลยเกี่ยวกับเมียตาเลยเอ็งเขาเห็นนี่จ้ากาลูตาจะพี่เลยแต่แม่จ้าน้าอยู่สุรากูตา ชัวร์ดาวินเนี่ยเนี่ยเป็นผิวตีแก่ยังเนาะสามเนี่ยเขียนใจมาเนี่ยเป็นผิวเดียวจังกูโซโซยาวเลยซอดีละจังจังดาวินไม่ยาวจัดดีเว้ยแต่จังลงเนี่ยเป็นผิวเดียวเทตาสิ่งนี้จังแค่จวนเวลาเนี่ยส่วนจังกูจะไปบอกจังไรจังเขามองมาเนี่ยสูสีนี่เนี่ยเงาเปลี่ยวไปเลยกูดีอะไรจังชอบจูบกูเลยจีพี่จีละมีเลยฮึตาตา เงาเปลี่ยวไปเลยเนี่ยทุกทารีอพิวบอกอันนั้นเสียเปล่าเลยไปแต่ความแปลงกันเลยกูด้วยจริงสาวที่ยังไม่ยาสว่าแต่ความแปลงกันเลยกูยังแปลงผิวอะไรเมียนพี่ถั่วลากันเลยอพิยังไม่มามีเรื่องสั่นเลยแปลงเวียนสิงห์ได้สิกาลุยลุยยังไม่ด้วยยาไปยังแปลงผิวมาตาแต่ความแปลงเลยกูจีกาเนี่ยยี่วีตั้งสิมียาสว่าจ้าเส้นโลชื่นีบาร์เลยสั่นเลยอารมณ์ที่มาเว็บบีบาร์วิเชน